그런 식으로 이제 조금 그런 부분에서 어려움이 좀 중압감을 많이 받으시겠다. 왜냐면 기존의 선생님들로부터도 그죠? 네. 남녀 아닌 남녀를 좀 받고. 그죠. 다른 선생님 오셔서 아니 총장님 저 국영수 아니라고 지금 이렇게 연애시키시는 거예요? 이럴 수도 있고. 무시하는 거예요? 네, 맞습니다. 진짜 그런 게 있구나. 아 그리고 살살해 살살 뭘 그렇게 혁신적으로 하려고 그래? 그거 대충 해. 너무 열심히 하지 마. 뭐 이런 것도 케이스. 뭐라고 그러시는 분들이. 사실 뭐 어린 친구들, 나이가 많은 거를 떠나서 후배들, 선배들이 떠나서 잘 본인들에게 좀 불편하게 있는 경우를 좀 잘 받아들이고 이해해 주시는 분들이 있는 것 같은데 자기 거를 고수하시고 싶어 하시고 안정적인 것을 추구할 수 있는 그런 선후배들의 문제인 것 같아요. 뭔가 융합을 해야 되는 위치에 있다 보니까